안녕하십니까, 유치님 여러분. 오늘은 쇼얼 비치에 대해서 말씀드리겠습니다. 해변 청소도 하시고 소세지도 나누셨어요. 주민분들이 모두 모여서 즐거운 행사를 했답니다. 아들은 이곳에서도 즐거운 그림을 잘 그리고 있어요. 공원에서 즐겁게 노래하는 아이들의 모습을 잘 그렸지요. 즐거운 그림이랍니다. 행사를 한다는 포스터가 보이시지요. 지역 주민들이 모두 모여서 청소도 하시고 소세지도 나누시는 아주 좋은 모임이랍니다. 쇼알비치의 모습이 보이시지요. 바다가 넘나드는 바다랍니다. 이렇게 썰물이 빠졌을 때, 해안이 드러났을 때 해변을 청소했어요. 요트가 많이 다니다 보니까 요트에서 떨어지는 쓰레기가 해변에 정말 많다고 하십니다. 그래서 그 해변을 청소하는 행사를 하신 거예요. 쇼알비치에는 이렇게 조개 껍데기도 정말 많았습니다. 요트가 보이시지요? 아들이 색색깔의 요트를 보면서 즐겁게 돌아다니고 있어요. 이곳에서는 자기 스스로 제작한 요트들이 많아서 요트들이 제각각이에요. 요트는 아버지의 꿈이랍니다. 아버지가 평생 요트를 하나 갖고 싶은 뭐 하는 게 아버지의 꿈이에요. 그래서 아버지들이 직접 요트를 장식하시기 때문에 하나도 같은 요트가 하나도 없어요. 다 자기 나름의 색깔과 감각으로 요트를 지장하신답니다. 요트 앞에 배의 이름도 보이시죠? 깃발이 달리고 돛대도 보인답니다. 이곳에서 물이 들어오면 이 요트들이 다 떠 있겠지요. 썰물대가 되어서 요트의 모습을 보게 되니 참 즐겁답니다. 갈매기들이 물을 먹으러 해변에 앉았네요. 물새들의 움직임이 참 정겹답니다. 저기 멀리에서 행사를 주관하시는 주민분들이 보이시지요. 저희 지역의 해변이야입니다. 지역에 봉사하시는 분들의 모습들이 참 활기차였습니다. 이날은 날씨가 참 좋아서 해변 청소하기가 참 좋았어요. 아이들이 와서 자연스러운 놀이를 하는 헐러데이 프로그램도 있지요. 예쁜 장갑을 잡아 챙겼어요.
해변을 낀 파크에도 열심히 청소를 하고 있습니다. 우리 저희 동네에 굉장히 좋은 해변이랍니다. 해변을 지키고자 하는 주민분들의 노력이 참 돋보이는 행사였어요. 저 멀리 하버 브릿지도 보이시지요. 요트 활동을 하시면서 절대 밖으로 쓰레기를 버리면 안 된다는 교훈을 얻게 하는 행사입니다. 바다에 그냥 쓰레기를 버리면 안 됩니다. 공원에서 아이들의 놀이터가 보였습니다. 이곳에서는 소세지 나눔을 굉장히 많이 한답니다. 사람들이 모이는 곳마다 늘 소세지 모임을 하지요. 소세지 위에 케첩과 머스타드 콧버스를 뿌려서 먹는답니다. 아주 맛있는 소세지가 되었어요. 음료수도 주었답니다. 아들이 즐겁게 잘 먹고 있어요. 예쁜 정원에도 눈이 머물렀습니다. 이곳에서는 이렇게 정원을 가꾸는 것이 취미이신 분들이 참 많아요.